రోజు నేనేమేం తిన్నానో చూపించేస్తున్నా. మార్నింగ్ అయితే బజ్జీలో చట్నీ వేసుకుని తినేసాను. క్రిస్పీ బజ్జీ భలే ఉంది టేస్ట్ అయితే. తర్వాత ఏమో రాగి చపాతీలో చికెన్ కర్రీ అండ్ పొటాటో కర్రీ వేసుకుని తినేసాను. ఇంకా తర్వాత ఫ్రూట్స్ తిన్నా, వాటర్ మిలన్ అండ్ గ్రేప్స్. ఈవినింగ్ దగ్గరలో ఉన్న రెస్టారెంట్ నుండి కొన్ని ఆర్డర్ చేసుకున్నాము. ఫస్ట్ అయితే వెజ్ మంచూరియా స్పైసీగా బాగుంది. ఇంకా 2 టైప్స్ ఆఫ్ మోమోస్ ఆర్డర్ చేసాం. ఒకటి వచ్చేసి చికెన్ చీజ్ మోమోస్, అలాగే ఇంకొకటి వచ్చేసి చికెన్ టిప్సీ మోమోస్. నేను తిన్నాం ఫస్ట్ టైం. స్పైసీగా చాలా బాగున్నాయి. అండ్ తర్వాత డిన్నర్ లోకి వచ్చేసి చికెన్ మొగలాయ్ బిర్యానీ అన్నమాట. దీంట్లో చికెన్ పీసెస్, ఎగ్ బాగా వేసాడు. స్పైసీగా చాలా బాగుంది. బట్ తిన్న తర్వాత ఏదైనా స్వీట్ గా తినాలనిపించి గులాబ్ జామున్ తో ఎండ్ చేసేసాను. ఇంతే వీడియో. ఉంటా మరి.